দুইটা আসামি গ্রেপ্তার করার কথা আছিল, আসামিডি কই পাইয়াম? ফোন কেলা মারছে আবার? ও বা, বড় স্যার। হ্যাঁ sir, yes sir. হ্যাঁ স্যার, একদম অখনি ধরি লই যাম স্যার। হ্যাঁ, লই আইতাছি স্যার। হ্যাঁ স্যার, আধার ভিতরে অই যাবো স্যার। ঠিক আছে sir. Yes sir, yes sir. আসামিরে তো অখন ধরুন লাগে। কনস্টেবল, কনস্টেবল কই? হাজির। Yes sir. Montu, ফটাফট গ্রেপ্তার করি আনুন লাগে, কম বয়সে বিয়া করছে, 14 বছরের তলে। স্যার, আমি রেডি। এই যে স্যার, এই যে, এই যে। হ্যাঁ, চালায়া যাও। এই যে রেডি। চালায়া যাও, আরেকটার পরে কইতাছি, তুমি চালায়া ধরি লইও দুইটারে, যাও। এই দুইটা? হ্যাঁ, যাও, চালায়া যাও। চৌকিদার, আমার লগে। চালা, চালায়া, চালায়া, অখনি। Fast, fast. বড় স্যারের ফোন আইছে, চালায়া অখনি করি আনুন লাগবো, গ্রেপ্তার করি আনুন লাগবো। 1000 টেকা আমি চেক করি আই, আসামিরে ধরি আনবো। বড় স্যারের অর্ডার, এটা যদি আমরা যদি আসামি না ধরতারি, তে কিন্তু চাকরি খাইলবো। ধরতে লাগবো। স্যার যে খারাপ স্যার এটা। দেওয়া যাত তো এটাই। মন্টু। চৌকিদার, ঘেরাও, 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 ঘেরাও। এই। এই, পুলিশ নাকি, কেডা এরা? You are under arrest. You are under arrest. Arrest. Handcuff, handcuff. Ker handcuff? এনার পুলিশ, এনার কাগজ। হ্যান্ডকাফ। চৌকিদার, হ্যান্ডকাফ। এনার আইডি সাইডি আছে না পুলিশের? নাম কি, নাম কি? নাম আমার মন্টু। নোটিশ আইছে। বড় স্যারের নোটিশ আইছে। মন্টু না? হ্যাঁ। নোটিশ আইছে। স্যারের বারাত যাওয়া লাগবো। স্যারের বারাত? ঘেরাও। এবার আমি তো আগে, আগে। বিয়াই করলাম না। পালিশ বাহির অ্যালবাম, আগে। বিয়াই করছি না। গাঁওরঙ্গনি করলে স্যারের বারাত গেলে। স্যারের বারাত যাইতে আমি বিয়াই করছি না। কোন সময় পাঠাইছি? 3.5 ঘন্টা অইছে। আসামি আনবার লাগি পাঠাইছি, অখনো আয় না, কি অইলো? আসামি কি পাইছে না নাকি এরা? আচ্ছা। হ্যাঁ, আসামি লইছো, কারে আনছো? বিয়াই করছি না, আমারে ধরি মেরে লইছে, আন্তাজ মান্তাজ। তুমি বিয়া করছো না? কই বিয়া? তোমার নামে রিপোর্ট আছে, এটা কার নাম? স্যার, মিছা কথা এটা তোমার নাম না? স্যার। তো মন্টু না, এটা মন্টু কার নাম? তোমার নাম না? আমি জানি না এটা। পালিশ বাহির না, তুমি 14 বছর বিয়া করছো না? সারা জীবনে কারাদণ্ড অইবো। তুমি স্যার, স্যার। এটা কষ্ট পেলে স্যার, স্যার, দুইটা দেই, স্যার, দুইটা দেই। পালিশ অন্ধ লাগবে না, পালিশ পরে অইবো। আগে না বান। আর আসামি একটা কিয়া? আসামি স্যার, এমনি একটার নাম কইছি। কে, আমি দুইটার নাম কইছি না? আমি কইছি না দুইটা ধরি আনবার লাগিয়া? একটা নাম কইছি। একটা, আমি দুইটা, এটা কি, এটা দুইটার নাম লেখা না? আমি দুইটা ধরি আনবার কইছি না, আসামি? চৌকিদার, চৌকিদার, বান্ধ। সালা বান্ধ, আর হেডার ধরি আনো, 10 মিনিটের ভিতরে ধরি আনবা, চৌকিদার, কিন্তু জলদি, জলদি। চাকরি খাই যাবে, আমি 10 মিনিটের ভিতরে ধরি আনবা। স্যার। 13-12 বছরের ভিতরে আবুদানি বিয়া করিলা, আবুদানি তোমরা চৌকিদার, চৌকিদার। গ্রেপ্তার করে আনবো, তোমরা এটা পারো না, সালা। Fast, fast. দুনোটা ধরো। ফাস্ট, চালা যাও। চাকরি খেলবো। কি কনস্টেবল, কনস্টেবল বাড়াইছি, আসামি ধরি আনবার কইছি দুইটা, আসামি ধরি লইছে একটা, হ্যাঁ? জ্বালাটাই কই যায়, সারা দিন যাইবো আমার দুইটা আসামির মধ্যে, আরো কত কত আসামি ধরুন লাগবো। চৌকিদার, হ্যাঁ। কি না নাম কইছিন? এই পকু। পকু। হ্যাঁ। পকুর লাগি আমরা অত কষ্ট। চাকরি খাই দিব। চাকরি খাই দিব। এই, এই। কিসে? নাম কি? পকু। ঘেরাও। এই, হ্যান্ডকাফ, হ্যান্ডকাফ। কিসে? হ্যান্ডকাফ। কিসে? You are under arrest. Under arrest. Ker under arrest? এই কোন শালা বললো? যা। নোটিশ আইছে, নোটিশ আইছে থানাত, বড় স্যার নোটিশ আইছে। কে? তোর police? Police, police না তো কি? এই তোর আইডি সাইডি আছে, যা। দেখ। দেখ কি? পুলিশ ভাইবার মতো ছাইড়া, এই ছাইড়া দিন, এই। স্যারের অন্য জানা লাগবো। ছাইড়া দিন, ভাই। আমরা স্যারে চাকরি খেলবো না। চৌকিদার, মারুন যেত না, মারলে স্যারে আবার চাকরি খেলবো। চলো। জামাল, কামাল, শফি, এরা অখন ধরার বাইর অইছে, আসামি একটা পাঠাইছি ধরি আনতো। 4.5 ঘন্টা অইছে, অখন পর্যন্ত এরা আসামি ধরি আনছে না, কি অইছে অবস্থা? শালার আরো আসামি কোন সময় ধরবো? হ্যাঁ, লই আইছো। হ্যাঁ, আসামি ট্রেন জানো। ও স্যার, ছাইড়া দিন আর। আচ্ছা, তোমার নাম কি? স্যার বাম, স্যার বাম, স্যার বাম, চিন্তা করো না, তোমার নাম কি? পকু। পকু। তুমি বিয়া কয় বছর করছো? 14 বছর। 14 বছর বিয়া করছো? তো তোমার তো ছাড়া অইতো না, তোমার 612 ধারা কেস, তোমার কারাদণ্ড অইবো। তুমি 14 বছর বিয়া করছো, এটা আমরা কি লইয়াম নাই, আমরা ও স্যার, ছাইড়া দিন এবার মতন। আর 14 বছর আর বিয়া করতাম না, 14 বছর আর বিয়া করতাম না, বয়স বাড়ে হলে এবার। স্যার, স্যার। অখন আর অইতো না, তুমি 14 বছর বিয়া করছো, এই যে ওই ধারা সারা সব লেখা আছে। ও স্যার। তোমার তো বিচার অইবো, তোমার সারা জীবনের কারাদণ্ড। কিছু মালিশ দাও, তোমার মালিশ দাও না, তুমি হ্যাঁ, বাইন্দা স্যার, ওই তো অফিসার, স্যার। চরম বেয়াদব। পুলিশের চাকরি করতে, স্যার, একটা বিয়া করতে না, বুড়া হইতেছে, এই জন্য দাঁড়িয়ে, স্যার, এবারে তুমি বিয়া করা, তোমার বিয়া করাইলাম, তুমি চিন্তাই করো না, তুমি কষ্ট করো, চিন্তাই করো না, তোমার বিয়া করাইলাম, তুমি যাও, এটা বাইন্দা যাও, এটা সারা জীবনের কারাদণ্ড, হে আসামিটারে লইও। আচ্ছা। হট করে যাও, হে আসামিটারে লইও, টাইম নাই, আমরা বহুত আরো আসামি রইছে দরকার, চালাই যাও, আমি এটা লেখতাছি। চালাই ধরি আনো, কনস্টেবল, চালাই ধরি আনো। চাইর পাঁচটা আসামি অনো রইছে। একটা আসামি আনতে আনতে যে দেরি লাগে। আচ্ছা। আচ্ছা, অখন তো তোমার কয় বছর বয়স ছিল তুমি? 14 বছর বয়স ছিল না? অখন তো তোমার তো দেখা যাইতেছে বিরাট পেচ। তোমার যে ধারা লাগছে, স্যার, যাবজ্জীবন কারাদণ্ড। তোমার তো যাবজ্জীবন কারাদণ্ড হয়ে যায়। তুমি কি কও? স্যার, এটা যাবজ্জীবন কিভাবে? আমি তো বিয়া করছি 14 বছর। 14 বছর, এরা 14 বছর বিয়া হলে যাবজ্জীবন কারাদণ্ড। তুমি যদি 16 বছরও করতা, তো তোমার 2 বছর জেল ছাড়িয়ে দিতে হবে। তুমি 14 বছর বিয়া করছো, তোমার যাবজ্জীবন কারাদণ্ড। নেক্সট টাইমে যদি বিয়া করি, তা 18 বছর হয়ে গেলে বাদে বিয়া করলাম, ঠিক আছে? আচ্ছা, 18 বছর হয়ে গেলে নেক্সট টাইমে বিয়া করুন যাবো, ঠিক আছে। স্যার। কিন্তু ওখানে এটা তো, এটা যে ধারা লাগছে, এখন তো আমার পক্ষে কিছু করবার নাই। আচ্ছা। ঠিক আছে, ঠিক আছে, ঠিক আছে। তুমি 1 লাখ টেকা যদি তারা 2 দিনের ভিতরে, তে তুমি এই যাবি না, আমি তোমার দেয়া দেম, কেউ হুনতো না। এখন তুমি কি কও, 1 লাখ টেকা দিতে পারবা? 1 লাখ টেকা? হ্যাঁ। এবার একটা আলাপ করলেন, আমি দিয়ে দেম কালে আনার বার করে। কাল্লা তো 1 লাখ টেকা দিবা? হ্যাঁ। 1 লাখ টেকা যদি না দিতে পারো, তো সারা জীবনের কারাদণ্ড হইব, তুমি বুঝে লও। কাল্লা 11টার সময় না আইবেন, মানে অফিসে আইবেন, জেলের মধ্যে আইয়ারে 1 লাখ টেকা নিবেন, আমার সাথে দিবেন, ঠিক আছে? হ্যাঁ, ঠিক আছে, তুমি যাও। ও, এটার বাইরে তুই গরু স্যার, ঠকবাজ, ঠকবাজ। আবার গিয়া 14 বছরের বিয়া করবো। স্যার, হ্যাঁ, তো কথা দিছে না, হ্যাঁ, কথা দিছে, এই যে আমি লেখে আছি। কথা দিছে না? হ্যাঁ, নেক্সট বার বিয়া হলে 18 বছর পরে বিয়া হবে। আইনে স্যার রে, দেখতে পারেন কি? আমি কইছি না, স্যার রে, স্যার রে বুঝাইছি না। তুমি অত ইয়াও করো না, তোমার 1 লাখ, স্যার, তুমি 20,000 স্যার, স্যার, কিছু দেন। স্যার, যে একটা কষ্ট হইছে ধরা। তুমি দুইটা মানুষ দেয় না, ধরে বাইন্দা তুইও। চালাই যাও। এ কম পাউডার। আচ্ছা, ঠিক আছে, যাও, যাও, চালাই। আচ্ছা, কি করতাম? তো বাইন্দা তুই গরুর লগে, হ্যাঁ, পয়সা দেওয়ার আগ পর্যন্ত এরা ছাড়া হইতো না। তুমি বাইন্দা তুই গরুর লগে। আচ্ছা, তো টাইম, ডিউটির টাইম হয়ে গেছে। আচ্ছা, রাইত করে ধরাম, ইয়ো, আসামি। রাইত করে, দিনও খালি আসামি বলা, আচ্ছা, রাইত করে ধরাম। কনস্টেবল, এদিকে আও, কনস্টেবল, এদিকে আও। আচ্ছা। তোমরা হারা দেখো, ঠিক আছে? হারা যাতে না পলাইতে পারে, তোমরা না থাকো। আর রাইতে না কিছু বিরিয়ানি সিরিয়ানি দিও। আচ্ছা, আমি যাই, হ্যাঁ? ঠিক আছে? আচ্ছা। হ্যাঁ, ঠিক আছে, তোমরা বিরিয়ানি সিরিয়ানি কিছু দিয়া দি। সইদার, আসামি এটা এনে বলছো না? আমি যাবজ্জীবন কারাদণ্ড দে। এই, কম্পিউটার ভাই। কি? 1 লাখ টেকা দিলাম, গরুর লাগে কে? গরুর লাগে দিলাম কে টাকা? 14 বছরের বিয়া করবাই, 1 লাখ টেকা দিবা না? জামিন 1 লাখ টেকা জামিন। একদিনে যা তোমার 2 বছরের কারাদণ্ডটা মাফ হইতাছে 1 লাখ টেকা, আর একদিন তুমি এনে থাকতে পারতো না। ও, এর লাগি গরুর লগে? হ্যাঁ, তোমার তো বহুত সহজ করে দিছে। 1 লাখ টেকার বিনিময়ে তোমারে মাফ করছে। 1 লাখ টেকা কামাই করে তো। হ্যাঁ, আর ওই যে, এই যে ভাই, আরো করবা, বিয়া করবা নি? না, বিয়া করতাম না। করতে না, তুমি যাবজ্জীবন জেল, কারাদণ্ড। তোমারে মাফ করছে না। স্যার, এবার স্যার, ছাইড়া দেন, আর বিয়া করতাম না। এই যে আমরা পাহাড় হাজার মালিশ দাম কিন্তু ইয়াও করলে, বেরা বেরা করলে। আমরা এই যে এখন, সইদার, অপর দিলে। ঘুমাইও না।